কিতা কইছি? এতলা নদীর তেতলা ধারে ফেস কাটিয়া বাইও, ওরে শয়তান খালের ডরে গেলে, ও মনা ভাই, তুমি শয়তান খালের ডরে গেলে, তুমার নাও ডুবাইবায় চাইও রে। আল্লায় যে কইতরা আমি নায়, তফসির উঠাও, আমরা যত কোরআন আর হাদিস পড়ি, আমরার ভাষায় বুঝাইয়া দেওয়া লাগবো না নি? অউ কইতরা, আল্লার গেছে যাইতে মাঝে মাঝে ডর হে গাত কান্দিয়া থইবো শয়তানকে। চাইও নাও ডুবাইবায়, চাইও নাও ডুবাইবায়। إنه لكم عدو مبين. ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين الذي يوسوس في صدور الناس. অউ তার তফসির উঠাইয়া দেখো, হে মাঝে মাঝে গাইলা করিয়া থইছে, আছাড় খাইয়া। গাইল কুটিনি বারাবান কুদ খাস্তে মালয়ান, গাইল কুটিনি বারাবান কুদ খাস্তে মালয়ান, মালই নাই ঘরো তুমার আছাড় খাইয়া মরো, মালই নাই। এক পীরে কইতা, আমরার মামু পীরে কইতা, বউত জলিলুল কদর, গাতো থাকতা, গাঙ্গর মুড়র কান্দানো গাতো থাকতা, হকলে জানতো না। আল্লার বন্দায় অলা এক শব্দ কইতা, একটা শব্দ কইতাম নি, কইতাম নি? অউ হুনলে বুঝি লইবায়। আমরার বাড়িত তো বাংলাদেশ আছে নি, কল আছে নি, যেটা মারলে পানি আয় নি? কইতরা তুমার দমকলো সারা মানুষ যেত ঘুমাই যিবা, মসজিদ মাদ্রাসা সারা জগৎ ঘুমো, অউ টাইমে উঠিয়া, হউ যে কইতাম বুলে সকল মানষে ভরিবাইন খালে আর বিলে, কইছি না নি? অউ টাইমে দমকলো উঠিয়া যেটা মারিয়া দেখিও, তুমি দুনিয়া আখারাত উজালা অইযিবো। কউক্কা সুবহানাল্লাহ। দমকলেতে জপ নাম, জপ খালি হর মুদাম। কিওর গান আর কিওর দুতারা? আমি যদি এখন আল্লাওয়ালা নাম আর আল্লার প্রেমর খেলা লাগাই দেই অনু আস্তে আস্তে, আপনারার নিশা লাগি যাইবো। কও সুবহানাল্লাহ। ও ভাই, দমকলেতে জপ নাম, জপ খালি হর মুদাম। উপর কুটায় রাজমন্দিরে লাগাইয়া তালা, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ। মারতে পারলে তালা, দিতে পাইলে তালা, দেখবে লীলার খেলা, ইহকাল আর পরকালে গুছিব জ্বালা। ইহকালর পরকালে গুছিব জ্বালা। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ। আল্লাহ কানো আছইন? কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির, মারো একবার, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দমে রূপের বাড়ি ঘর, দম ছুটিলে সব পর। দমে রূপের বাড়ি ঘর, দম ছুটিলে সব পর। আন্দিয়ারা কবর তুমার যাইতে হবে একেলা। আন্দিয়ারা কবর তুমার যাইতে হবে একেলা। দমে দমে, দমে দমে পড়ো জিকির, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহ, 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 গুনাহ মাফ করো রে, লা ইলাহা ইল্লাল্লাহ। আউক্কা অ্যান্টিবায়োটিক আরো এগু অই যাউক, তাপ বেশি তো আমরার। বেশ তাপ অইলে অ্যান্টিবায়োটিক দুই টাইম দেয় না নি? সকালে আর বিকালে। আমরার তাপ ফাপ বেশি নায় নি? না, আমরা সারা পাপ। আমরার ফাপ তাপ আছে না নি? অ্যান্টিবায়োটিক আরো একবার অই যাউক, আরো একবার অই যাউক ইনশাআল্লাহ। আমার লগে পারলে কইও, আর নায় খালি আমিন কইও। গুনার বোঝা, কও, গুনার বোঝা মাথায় লইয়া আল্লাহ ডাকতেছি, মাফ করি দাও মাবুদ আল্লাহ, এলাহি মাফ করি দেও মাবুদ আল্লাহ। তুমি যদি মাফ না করো তুমার বান্দারে আল্লাহ, তুমি যদি মাফ না করো তুমার বান্দারে, বলো তুমার বান্দা যাইবে কোনখানে, বলো তুমার বান্দা যাইবে কোনখানে? আরো একবার তো কণ্ঠ সুরে মদিনার দিকে দিল কদিয়া, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আচ্ছা, হুনো চাইন, ইটা কুন্তায় কাম আর না, বাইপাসর টান লাগবো, অলা টান, এক টানে মদিনাত সারার ফটো সহ গিয়া ছবি অনু আজি দিত, দিতাম নি? তে অতবিল মাদ্রাসা দিছো, এখন 10,000 টেকা 10 জনে আমারে দেও, আত উঠাও পয়লা। অউ দেখবায় শেষ। কারবা জামিল কে করের দোয়া, মোর গাম বারর আর মাদ্রাসায় সারা পাইলিতো নি? ইটা কুন দেশর ইনসাফ? হাইর করি দি বাইর নাম, না নি? ইটা কিতা? আচ্ছা যাও, মরে কাম নাই। না, হুনো চাইন, একটা টান দিমু আইজ নবীজির মহব্বত, গানআলা অতারে কইতায় যা না, তুমি তাইন গানো আমরার গেছ থাকি জীবনে নিতায় নায়। আমরা আল্লাহ আল্লাহর টানর যে প্রেমর সহিত টানো, অতাত আমরা দেই, প্রমাণ দেখাইয়া দিবায় নি? দিবায় নি? ইতা জিও কইতরা, কিন্তু বাদে দেখবায়, খাংলা খাইত বাইন কুচ্ছুত করি দিবা। না, না, 10 জন মানতে 10,000 আমার কাম আছে। অউ সুজা মাত নগদ, আমি হজরত মৌলানা নগদুদ্দিন সাব জিন্দাবাদ, আমি বাকি নাই। আমি 10 জনে 10,000 যদি দেও, তে টান দিতাম আর নায় দোয়া করি দিতাম। 1000 আইছে। মাশাআল্লাহ। রাজ আশ কা বাচ্চা হ্যায়, মাদ্রাসার প্রিন্সিপাল। নারে তাকবীর। আল্লাহ রিসেন্ট তুমার বাড়িত গিয়া আইছইন। ও আল্লাহ, ও তুমার আমারে খাজুর দিছইন, আতর দিছইন, আল্লাহ। আর নয়জন মানষে দেও, আমার কাম আছে, আমি ইলা কই না। আস্তা একজন, নয়জনে কও বুলে হুজুর, আর না একজনে দিলাও 10,000, ইটা মানুষ। মাদ্রাসা সেক্রেটারি সাব। মাশাআল্লাহ, সেক্রেটারি সাব, কাম আছে। কাম আছে। বিলালি সাবে যেলা কইছইন, অলা আমারও মোবাইল ইগু হ্যান্ডব্রেক অইগেছে। বিলকুল। মা, ও আমার আগে 500 দিছইন, এখন 500 দিছইন। ও ভাইয়ে। আমারে, শাবাশ বেটা আব্বাস। নারে তকবীর। এশকে দুলুল্লাহ, মারহাবা। আল্লাহ, না ইতা বুঝিয়া না, এক চুবে 10,000 অইতো টান দিতাম। আইজ সারা রাইত 2000 নাই, খালি টান। খালি এশকে আল্লাহর টান। ও 10 জন, ইলা মানুষ আছইন, এক লগে 10,000 দিলে ইতা পারবা। দিলাম। এখন তো দুইজনে, কয়জন অইছে? জলদি, এক জুশ উঠি গেছে। হ্যাঁ? আড়াই জন অইছে। না, না, আড়াই জনে। আমার লাগে 10, 10,000 লাগে। সারাই মিলাইয়া নায়, সারাই মিলাইয়া মাদ্রাসাত দেওয়া লাগবো। আমারে একজনে দিল, বাকি 8500 দিল। নাম কইছে না, না। নাম কইছে না, শাবাশ বেটা, ইগুয়া না, আব্বাস। মাশাআল্লাহ। ছাত্র। ও বেটা, ছাত্র তুন দিলে কেনে? ধরো কোনে কি? না, না, ছাত্রর পয়সা না, ছাত্রর পয়সা। আমি এশকে হিরো হুন্দা অকলরে কইয়ার। 1000 টেকি দেও না, জলদি মেঘো, ইটা অলা বড় কথা কইলিছি নি? আল্লাহর বাড়িত দোয়া করমু, জলদি দেও। জলদি দেও, সাত আটটা 1000 টেকি দিলাও। জলদি দিলাও। খুচরা পয়সা আর বিলকুল দিও না। না, না, আমি ইটা, জলদি দেও, কাম আছে। জলদি দেও। বাপ তো বাপ, দেও না কেনে? এশকে আল্লাহ, টান দিলে ইয়ার দেখা যাউক চাইন। হ্যাঁ? আপনে এর লাগি আর না। আমার 12 লাগে, 12। হুনো, 12 যদি মারতায় পারো, 12, তা অইলে আল্লাহ লাগি বেরো। আর ইটা হুজুরে বুঝবা, ইটা তাহাজ্জুদ গুজার মানুষ। যদি মারতে পারো 13, পাইবায় আরো। ও ভাই অকল, এক দর্জনর নাম 12 নায় নি? আমার 12 লাগে, অইন্য কুন্তা কানাকানি করছি না। বাদে কইরাম আমি আপনারারে। আমারে এখান জিনিস কও চাইন, আইজকে প্রমাণ করতাম। আমি পয়সা কড়ি জমা করি লাইছি, মদিনা শরীফ এতেকাফ করতাম না, অউ ফিরে ঘুরিছেন লাস্টর 10 দিন মদিনা শরীফ এতেকাফ করতাম। আমার 3000 অইগেছে। দেখি কুন এশকে দুলুল্লায় নবীজির আশিক 7000 টেকা দিল। জলদি, জলদি 7000 দেও, জলদি দেও, একজনে দেও, একজনে দেও, ইটা মানুষ আছে। আমি মদিনা শরীফ 10 দিন দোয়া করমু ইনশাআল্লাহ। একজনে দিলাও 7000, আর নায় সাতজনে দেও, জলদি দেও, জলদি দেও, দিতায় না নি? ও আল্লাহ, ও আরহামার রাহিমিন, গোটা বাংলাত তো ইলা আওয়াজ দিছলাম না, ইনুর মানষে ঠগ খাইলে ইতরা রে, ঠগ খাইলে ইতরা, বুঝরা না। আল্লাহ, ইলা বন্দা ইনু আছইন, 10, 20 ইতা তো দুলুত্তি দিলাইবা। আমি 10 জনরে কইলাম, তার থাকি মাত্র চাইর জনে দিলা, ছয় জন বাকি রইছইন। ছয় জনরে 6000 গু টেকা দেওয়াইলাও রে বা, ও 12 কইছলাম। তে চাইর জনে দিছইন, আর রইছইন কয়জন? আটজন। আটজন বন্দা, আপনার তো চেহারায় কর 1000 পারবা। দিলাও 1000। মেম্বার সাব, member. ও, নারে তকবীর! ধরি দিছি, জাগা ধরি দিছি। নারে তকবীর! ও মেম্বার সাব, ও দুইজনে 2000 জলদি বার করো। নারে তকবীর! ইনশাআল্লাহ, জন্নতো না খেলাইতাম, এখন তো না খেলাইয়া। ও জন্নতো না। দুইজনে আরো 2000, আচ্ছা রে, হুনউক তা, মেম্বার সাব, তো আইবা তো। আইমু, হ্যাঁ? আইমু। 1000 দেও। হ্যাঁ? দিয়া, দুইজনে দিয়া। দুইজনে দিলাইছইন, কত অইছে? ছয় অই গেছে, আর ছয়, আপনার আর লাগে কয়জন? আর ছয় লাগে। একজন মানষে দিলাও না বা, একটা ঢেউ দেখাও না, একটা ঢেউ দেখাও। কার মিরাশে, মিরাশে দারি। মেম্বার আলম রইছে, নূর আহমদ, ও কইরা আরকজন রইছে। নূর আহমদ, তে তো তিনজন মেম্বার। লগে আরকজন, আরো যে সাথে নূর আহমদ মেম্বার সাহেব। মাশাআল্লাহ, আরো 1000 কইরা তিন, আপনারা ওরকম বার করো, জলদি বার করো না। তে আমি মৌলানা নগদউদ্দিন সাহেব জিন্দাবাদ, আমি বিলকুল বাকি না। আচ্ছা, তে এখন অই গেলা কয়জন? সাতজন। হ্যাঁ? ও আল্লাহ, ও আল্লাহ, ও মাবুদ, ও মাবুদ, মদিনা শরীফ যে এতেকাফ করমু আল্লাহ, সারার কথা মনো ফালানি লই, ও আল্লাহুম্মা আমিন। একজন এশকে দুরুল্লাহ বারো না, নবীজির শফায়ত নসিব অইতো বুলে, বাকিগুন আমি দিলেই আছে, বো টান দে বেটা। আমরা ওরকম লই নাই, ইগুন আমরা। মাশাআল্লাহ। ও আল্লাহ, টান দিলেই আর টান দেওয়ার বাদে বাকিগুন আইবো। আয় আল্লাহ, কার মিরাশে, মিরাশে দারি। ইতা কিন্তু আল্লাহ খুশি অইরা ভাই। ইতা কার নাম লইয়া? কার মাত মাতিয়ার? গীতি গীতি, গীতি গীতি, গীতি গীতি গায়িকা অগুন ধরে দিরে। ইনু বেটায় টান দিতে দিতে কমরর পায়জামা রঙ্গি উঙ্গি ইতা হোশ অইয়া হারছে। এর বাদেও তোমার তো টেকা 4-5,000। উবানোর এরায় দেখি আ করি দেও না তুলাকে। দেখি 1000 টেকা দেও, 1000 দেও, 1000 দেও। কার মিরাশে মিরাশ দারি টের পাইবা একদিন। ও দেখি আস্তা বাংলাদেশ। I can challenge বাংলাদেশর যত আপনার হেলেল্লে বেলেল্লে গান গাইন, আউকা আমার লগে বাফর ঘরো ইন্টার টানো আউকা ইনশাআল্লাহ। আউকা ইনশাআল্লাহ। লুৎফুর রহমান সাহেব। মাইক দিয়া আখা লুকির, আখা লুকির, আপনার আওনো দিলাইমু তারিখ। আমি আল্লাহ রসুলর এশকর গান গাইতাম, আর তাইন তাইন নানা জুয়াবর তুন তারা তুন, তুন তারা তুন। আমার টানোর লগে পারবা? এবো বুড়া বনর বাঘ আর যদি ভাই টাইয়া বাতর লাগ। বুড়া বেটায় যদি এবো বালা মাইক পাইলায়, এনকা দিছইন। লুৎফুর রহমান সাহেব 1000 টেকা। মাশাআল্লাহ, লুৎফুর রহমান সাহেব। হউ কুনাত আমার এশকে দুরুল্লাহ যারা উবানো, 1000 এগু দেও চাইন যে চাই। দুইজনে আচ্ছা, দুইজনে মিলিয়া দিলাও, 500 টেকি দুইটা। হউ, হউ, হউ উবান থাকি। আমার দিলে কিতা একটা ডাকের। হউ যে, হে? বাংলা, খাংলা খাইত বাইন কুচ্ছুত নি। দেও চাইন। আর মাত্র পাঁচজন মানুষ রইছো। কুল্লের পাঁচজন তা। অন থাকি দেও বা, আগে নু দিলায়। হে, না, কেউ নাই কইও না, আন্দাজি তালি দই মাছ। মাশাআল্লাহ, আর চাইরজন তা। কার মি, এরে। মারি লইছে রে আমার। হে? না, এগুন আগে, আগে দিছলা হেগুন। আর মাত্র চাইরজন মানুষ লাগে রে বা, চাইরজন তা লাগে। আল্লাহ। আর টান দিলাই লই। ও, আর টান দিলাই। রক্ত দিয়া দ্বীনের নবীজি রাখিয়া গেলেন দ্বীন, তোমরা শুনো রে মুমিন। এ আল্লাহ, আমার জান বারো একটা যাইবো কি? যে অবস্থা। মাদ্রাসার সেক্রেটারি প্রেসিডেন্ট কে? পয়লা 1000 দিলাইছে। আর প্রেসিডেন্ট? আল্লাহ, ইটা চেহারা নি, অত বড় চেহারা। নারে তকবীর! 1000 দেখো, জলদি, জলদি দেখো, বার করো। নারে তকবীর! মাশাআল্লাহ, শাবাশ! আল্লাহ, আমার আল্লাহ রসুল বানাও, নারে তকবীর! সাক্কার খোদা আমিরুদ্দিনে কইছে, কারি আমিরুদ্দিন, কারি সৈফুল, আমার আল্লামা রাগিবী সাবে কইছইন, হদিসর কথা কই দিতাম নি? গান হুনিয়া বাদ কইও না, দেখো বেটায় কি কিতা কর। উনজুর মা কাল, ওলা তানজুর মান কাল। কে কিতা কর ইখান চাইও না। কিতা উপদেশমূলক যদি অয়, কারি আমিরুদ্দিনর ভাষাত বুঝা যায়, আল্লাহর লগে নিশ্চয় সম্পর্ক আছে, ওলা কিছু কোরআন হদিসর। সাক্কার খুদা মক্কায়ও নাই, আদমপুরে দেখরে ও ভাই। আল্লাহরে যদি গিয়া তালাশ করো, মক্কাত নাও পাইতে পারো। আলী আহমদে আর বিলালিয়া সারা স্বজনে বইয়া যদি তো কলবে কলবে মিলাই দিতে পারো, সিমে আর মদিনায়, তাহলে ইনশাআল্লাহ আল্লাহ হর হর করো, হর হর, ওয়া নাহনু আকরাবু ইলাইহি মিন হাবলিল ওয়ারিদ। আল্লাহ, ও আরহামার রাহিমিন, হজ্জাতুল বিদা, কয়টা হইছে? কয়টা হইছে আমার পয়সা? আটটা, আরো মাত্র চাইরটা নি? আল্লাহ, কিতা করতাম রে? হরা উতলাইয়া বেআইন সুকুম বুঝাই রে, কিতা করতাম রে আমি? ও টেকা 4000 লাগি আমার টানো যাইতাম পারিয়া না, মেইন বিষয়। হ্যাঁ? নয়টা হয়ে গেছে নি? ইন্না লিল্লাহ, জি না, নয়টা হয়ে গেছে, গুড়া জাফর মূল্য বেশ। আরো তিনটা তা লাগে রে বা। দেখি একজন মানষে উঠিয়া মোহাম্মদী তন দিয়া কও চাইন, হুজুর দিছি 3000, কও চাইন। তা কিতা অবস্থা রে? হুনতায় নি? হুনতায় নি? হুনতায় নি? আমি পয়লা টান দেই আর বাদে কই, الصلاة خير من النوم। সুবহানাল্লাহ। অউ আওয়াজগু ফজর অক্ত অয় না নি? অলা ইটা মারি মায়ার বিছনা ফালাইয়া যদি যাইবার তৌফিক আর যাইতে পারো, যাইতে পারো না তে করো। অউ ফালাই দিও বিছনাখান। নবীজিয়ে আল্লাহ তাবারাকা ওয়া তাআলার জরিয়ায় মেসেজ পাইছইন, ইনো আর কুনু সন্দেহ আছে নি? কিয়ামতর দিন আল্লাহর রসুলে দুইও আত দিয়া ইঞ্জা করি ধরবা। হুজুর, ও আপনার কোনা থেকে। শাবাশ বেটা, বাজারে তকবীর। না, দমলো, দমলো, ইকে মনে করে 500, পুরা তকবীর দিও না। 500 না 1000? আচ্ছা, 1000 অইলে পুরা দিলাও। নারে তকবীর। মাশাআল্লাহ। আচ্ছা, হুনো। আর মাত্র লাগে না নি দুইজন মানুষ। 500 টেকি চাইরটা, চাইরজনে দিলাও, যাও। পয়সা অগুন লইয়া আও না একজনে, আর চাইও আউরি যে চাই নিও, দৌড়ো উঠিও না। ও ভাই, ও ভাই, আমারে দিছে, আমারে দিছে। চাইরজনে চাইরটা 500 টেকি দিলে। খেলা লাগি গেছে, এরে মদনী ফ্যামিলির মানুষ। সুবহানাল্লাহ, আমার হুজুরে 500, আরো তিনটাতা দিলা, আরো তিনটাতা দিলা, জলদি দেও। আয় আল্লাহ, হুশ করো, বেরো, দৌড়ো, সোনানো সামিয়া, খাতা লইয়া যাইরে গিয়া, তলবানি ভালাই। আল্লাহ, তুমার আলী আহমদর বায় চাইয়া, গুনাগার চেহারা বায় একটা পর্যন্ত বই দিছইন। ইতা কুনু মানষরে বেহেস্তি না বানাইয়া নিও না, আল্লাহুম্মা আমিন। মাশাআল্লাহ, আর মাত্র তিনটা। অউ যে ভাইয়ে দিছইন আগে, তার শাব্বাস কইয়া দিলাইছি তকবীর। তিনটা 500 টেকি লাগে রে বা, দিলাও। তিনটা 500 টেকি, জলদি দেও। আমার আইজ বড় শরম লাগছে, আমি কুনুদিন ইলা কইছি না। তিনটা 500 টেকি দিলাও, তিনটা। ও আল্লাহ, আল্লাহ, আল্লাহ। হ্যাঁ? ইয়া মজা, দুইটা নিতে তো আর এগুতা লাগে। শাবাশ বেটা আব্বাস। ইয়া আল্লাহ, ও আইছে রে, আইছে রে। খেলা হবে, খেলা হবে। কি সাক্ষাৎ খুদা মক্কায়ও নাই, আজমপুরে দেখ রে ও ভাই, মুকামে মাহমুদা। আয় আল্লাহ, মুকামে মাহমুদো তুমার নবীজিয়ে সইজদা করবা। কত লম্বা সইজদা কইতাম নি? ভারতর আলী আহমদ ছাড়া কেউ কইতে পারতায় না। ওকে, I can challenge মারলাম। নবীজিয়ে কিয়ামতর দিন আল্লাহর রাগান্ত অবস্থাত যে সইজদাটা করবা, কত লম্বা, কত বছর করবা, কইতে পারবায় নি? তে আরো 1000 দেও। 13, 13। না, না, ইগুন ফাইন, 13। 12 তো দিলাইছো। এখন আল্লাহরে বেরি লইছো, এখন 13 দি পাইতায় আরো। যখন কেউ কইতে পারতো না, মজলিসর সম্মানার্থে আরো 1000 কে দিবায়? ফাজিল 1000 কে দিবায়? নাই। আচ্ছা, হুনো। কে? শাবাশ বেটা, বাঘর বাইচ্চা, আব্বাস। নারে তকবীর। অগুতা জলদি দিলা, ইগু মনে কয় আরো কে নিব কি না কিতা। ও দিলা, দিলা রে বা, দিলা, মাশাআল্লাহ। লা ইলাহা ইল্লাল্লাহ। অগুন গনো, অগুন গনো। লা ইলাহা ইল্লা, কত অইছে? লা ইলাহা ইল্লাল্লাহ। অই গেছে তুমার। করি দিয়া। লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ, আল্লাহ, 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 গুনা মাফ করো রে। লা ইলাহা, যদি বেশ অই যায়, তে খলে খলে কইও, আর কম অইলে বড় করি কইও। আপনারা যে গণিতরা, ও, বেশ অইলে খলে খলে কইও, আর কম অইলে বড় করি বাকিত কইও, কম অইছে। মাশাআল্লাহ, আরো 500 আইছে। দেও না রে বাউলা, দেও না। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। ও হুনতে অইলে জুলেখার ঘটনা কইতাম নি? নমরুদেরও রাজ মিলে, চা খাওয়ানি লাগবো, আতা দিয়ার নাই অইতো নায়। নমরুদেরও রাজ মিলে খলিল ভিখারি, রাজকুমারী জুলেখা তাইন ইউসুফের দাসী রে, হান্নান মন্নান বন্ধু রে। কউক্কা সুবহানাল্লাহ। জিকির করো, আমি ওবায় টিপাটিপি করি নাই। লা ইলাহা, লা ইলাহা। ও ভাই, এক দাগে লাগে 250 টেকা, আর এক দাগে লাগে, মাতিও না, কুন্তা মাতিও না, আরো মাত্র চাইরখান 500 টেকি। চাইরখানতা। ও এক কুটত গেছে কি, চাইরখানতা দেওয়া যাউক। আমার ভাই বিলাল আহমদ, শামসুল ইসলাম বিলালি সাব, মারহাবা কউক্কা, মারহাবা। মারহাবা। আমি ভারতর হুজুর হিসাবে আর আল্লাহর নবীজির বিলালর নামে নাম, যে বিলালর কথা এখন কইলে আপনারা কান্দত ধরবায়, দেখা যাক তুম বাদে কিতা করো। বিলাল রাদিয়াল্লাহু তাআলা আনহুর কবর খানো জানো নি? কেউ জানইন না, আলী আহমদে জানি। আলিম অকলে জানইন। বিলাল মরছইন কানো, বিলাল মরছইন কানো কও? কেউ জানি না। আরো 1000 দেও, ফাইন অইগেছে, ফাইন অইগেছে, বেরো। যখন জানি না কুনটা, আউয়া ছাড়ার বখার ডুম সারাই আইতে এক ঘুম। হায় রে আফসুস, দাড়ি নাই খালি মুছ নানি। বিলাল মরছইন কানো, কবর কানো জানো না, 1000 দেও, 1000, 1000। ফাইন, ফাইন, জলদি দেও। হুনো, নবীজিয়ে মাথা রাখবা শয্যা ইগু কত লম্বা কইলিতাম নি? ও বেটায় কইছিল, মুইও জানি না। কুনু আলিম, কুনু নবী, কুনু কিতাবো লেখা নাই কত লম্বা শয্যা করবা। আল্লার বাদে আল্লায়উ জানইন, কও সুবহানাল্লাহ। ও আল্লাহ দিয়ে নবীজির সুন্নতি চুলো ধরিয়া, হুনরায় নি ঘটনা? জি অয়। ও আল্লাহ তাবারাকা ওয়া তাআলায় নবীজিরে কইবা তান কুদরতর চুলো হাত মুবারক দিয়া, "ও নবী, আপনে আর কান্দিও না, মাথা উঠাইলাও, আমি কান্দন বুঝি লাইছি, গুনাগার অগুন্তর উপরে আমি যে গুসা অইয়া কইলাম দুজখি, অখান হুনিয়া?" বুলে, "জি অয়।" বুলে, "তুমার অউ পয়লাকুর খালি মাথা লাগাইছো আর আমার রহমতে ঢেউ মারছে, আমি হাবুগুলিন গুনাগার মাফ করি দিলাইছি।" সুবহান। কইবায়, "হুজুর, আমরারে ফুলাইবার লাগি নি?" জি না। নবীজির রিয়াজুল জান্নাহ যেনু হাজি অকলে গিয়া নমাজ পড়ইন, অউ গেটিত হাদিসে কুদসি অগু লেখা, কও সুবহানাল্লাহ। শাফাআতি লিআহলিল কাবাইরি মিন উম্মতি। অউ রিয়াজুল জান্নাহ যতদিন দুনিয়া কায়েম থাকবো আর মদিনা থাকবো, অউ গুনাগার কুত্তায় আল্লাহ, অউ আত দি কতবার যে ছইছি, ই হাদিসো আত দিছি, অউ আম্মা হিসাবে আল্লায়উ জানইন। এখানো ডাইরেক্ট মিম্বর থাকি কুরআন শরীফ খুলে খুলে লই আইছি, যাও। লক্ষ লক্ষ কুরআন শরীফ পুলিশে দেয় না। 2-3 দিন কইলাম, কয়, "না, নিও না, ইতা পারে না।" আমি মনে মনে কইলাম, "তোর বাপর জোর নি ইতা।" লাখ লাখ অইলে তো পড়ারও সময় পার না। হাফিজ অকলে লক্ষ লক্ষ কুরআন শরীফ। অউ এখান গামছা দি একদম গুড়ি গাড়িয়া বাড়িত আনি থই দিছি। আল্লাহ তাআলায় যাকরা কিতা লাগি আনছি। আমার ভাই অকল, বুজুর্গ অকল, ও ভাই অকল, অউ রিয়াজুল জান্নার গেটিত লেখা, আল্লাহ তাবারাকা ওয়া তাআলায় আল্লাহ, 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 আল্লাহ। যত ভাইয়াইন্তে 10 কওয়ার বাদে 10 খরচ করিলাইছে রে বা আল্লাহ, বাদে 12 কইছি, 12 খরচ করিলাইছে। অর্থাৎ মাত্র 250 টেকা অইলে 13 অইযায়। হে, আর আল্লারে 12 দিয়া বেরো, আর 13 দিয়া পাইবায় আরো 250 কে দিতা, স্টেজ থাকি কেউ করে থাকি দিলাও না, কলে কলে। শাবাশ, নারে তকবীর। ये तो जिंदा वली है। বেশক, কও ইনশাআল্লাহ। ইনশাআল্লাহ। আপনারা চেহারা দেখলে বুঝো না নি? নুরানি চেহারা দেখিতে হুলস্থুল লাগিল। আল্লাহ আরহামার রাহিমিন। আল্লাহ, আসসালাতু খাইরুম মিনান নাউমর বাদে সারায় নবীজিরে সারায় ধরাইয়া দরবাজারায় উঠিয়া এই সময় আসসালাতু খাইরুম মিনান নাউমর বাদে উঠিয়া গিয়া ফজরর নমাজ বাজমাতে আদায় করি লইবা। নবীজির চুলো ধরি আপনে কইবায়, "ইরফা রাসাকা ইয়া মুহাম্মদ", আপনে আর কান্দিও না, মাথা উঠাইলাও। ও আল্লাহ, লগে বিলাল রাদিয়াল্লাহু তাআলা আনহুর কথা কইলাই। দে, একজন মেসাব অকলে মাতিও না, দুয়াই আল্লার। মেসাব অকলে ছিতরাইও না বা। বিলাল রাদিয়াল্লাহু তাআলা আনহু কুন দেশো মরছইন, কুন গাঁওত? শাবাশ, অগুরে জানে কর বন্ধু বানাই দিতাম, 2200। ইতা করলো কিতা রে, কিতো? কাত ছিতরাইতো, কাত এড়াইতো, কাত মেলাইতো। ইতা করলো। ইতা আন্দাজি পারে আর কি গুল্লি। লাগলে লাগছে। ইতা কিতা কইলো রে ইগে? নারে তকবীর। 1000 ফাইন দে। জলদি না, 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 500, জলদি দে, জলদি দে, দে। দে, দে, খরচ লো, খরচ লো। জাবির আহমদে 500 টাকা দিছে। জাবির আহমদে 500, শাবাশ বেটা, আব্বাস, নারে তকবীর। জাবির আহমদ, মাশাআল্লাহ। এই ফাইন দে, দেখে 2200 কইতো, জলদি দে। 500 দে, 500 দে। হুনো, হুনি নাও। শেষ ওয়াজ। ওয়া আখিরু দাওয়ানা, রাখো, লাস্ট শব্দ হুনো। হযরতে বিলাল রাদিয়াল্লাহু তাআলা আনহু ইরাকর জমিনো মরছইন, কও সুবহানাল্লাহ। সুবহানাল্লাহ। পৃথিবীর সারা মানুষ যার যারি কবর থাকি উঠিবা, ইভেন নবী অকল। হুনো, পৃথিবীর সারা আদম দুদম যা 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 আছইন, জিন্নাত ফিন্নাত, নবী অকল থাকি লাগাইয়া, ইভেন আমরার নবীও যার যারি কবর থাকি উঠিবা, একজন মানুষ তান কবর থাকি উঠতা নায়। অউ এইন অইলা গি হযরতে বিলাল রাদিয়াল্লাহু তাআলা আনহু। কও বড় করি সুবহানাল্লাহ। কইবা, "কেনে ইনো কেরেশমা কিতা?" বুলে, "ইনো কেরেশমা, ইনো কেরেশমা, ইনো কেরেশমা খেলা।" বিলাল ইরাকর জমিনো নবীজির জুদাই আর ফেরাকর মধ্যে গিয়া হনু মরছইন। কিয়ামতর দিন নবীজিয়ে আবু বকররে মারবা অলা জাপটা, হযরতে উমররে মারবা জাপটা। নবীজি মাঝখান থাকি, মাথা থাকি মাটি অলা হরাইয়া, বালি হরাইয়া উঠিয়া দৌড় দিবা ময়দানে মাশরো, জিবরিল রাহবর থাকবা। আর অউ সময় নবীজির পাওর আগে দিয়া একজন মানুষ আজান দিয়া দিয়া দৌড়াইবা, দেখবা নবীজি হযরতে বিলাল। কও সুবহানাল্লাহ। কইবা, "কেনে নবীজি মদিনা থাকি উঠবা, আর বিলাল ইরাকো, ইনু কিলা কিতা অইবো? হ্যাঁ, ও এইটার নাম অইলো কি? আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা। আল্লাহু আকবার। আল্লায় ইরাকর জমিন থাকি কানেকশন করি আল্লাহর মনশা কুল জগতো আসমানর তলে, জমিনর উপরে কুনু নবী না, কুনু ওলি না, কুনু জিন ও ইনসান না, যার যারই কবর থাকি উঠিবা। একমাত্র হযরতে বিলালর, আল্লায় বেহতর জানইন, অউ কন্ডিশন করিয়া নবীজির পাও মুবারকর আগ থাকি, অউ মদিনার অন থাকি গিয়া উঠিবা, আর ময়দানে মাহশরো গিয়া সজ্জারে যাইবা, মুকামে মাহমুদো। মোহাম্মদ, রহমতে আলম নবীর দেখিয়া চউখের জল, আল্লাহর গজবের জুশ হইব শীতল। আল্লাহ ওলা টেম্পারো থাকবা। লিল্লাহিল ওয়াহিদিল কাহহার, লিমানিল মুলকুল ইয়াউম, ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। এই হালার ইরি ইরি বিন্নাস, হালার খবিস অকল, নাফরমান, নাফরমান অকল, আমার মুমিন অকল থাকি আগলো। হ্যাঁ? সে মনে হয় 10,000 দিলাইছে নাকি দেখতে? আদামত ওখানে কইরা আপনারে 2000 টাকা দিও, আপনার বিকাশ নম্বর। আমার বিকাশ নি? আমার বিকাশ তো আপাতত নাই, খালি বানাইমু। এখন দিবা না বাকি? আমি বাকিত নাই ভাই, আমি হযরত নগদউদ্দিন সাব জিন্দাবাদ। ও অনু দিলা, অনু বিকাশও দিলা, কার থাকি? ও, যে স্যার বিকাশ, ও খালি যে লইয়া যাইও না। যেইনু তো এখন পাই দিতাম আমি। ওলা একজনে বিকাশও আনো, জান পকেটও আছে, বাড়িত গিয়া না, বাড়িত গেলে হুতি রইবে। 2000 আমি মরি দিমু উঠাই। ও নগদ একজনর লগে যেইন আছে, এইন নাও বিকাশও। আর না, আমার বিলালি সাবর অগুতা নাও, আমার বিলালি সাবর অগুতা নাও। আরো বালা। ও বিলালি সাব রে, বিলালি সাবর অগু দেও, বিলালি সাবর অগু দেও। ইয়াল্লা, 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 জিও, জিও, আইজ সারা রাইত চুক্তি, যেতা অইল অইবা। লা ইলাহা। ভাই, হুনো। কাম অই গেছে, অন থাকি আগলাও চাইন, থাকি তিন। ও, 1000। আর ইটা গনিও না, আমি গনিয়ার। আমি কম্পিউটার আপনার। ভাই, ইনুর সারা মানুষ হুব্বুল ওয়াতনে মিনাল ইমান। কিতা মাতো, কার উদ্দায় খাওরে বাবড়া, আলিয়া হুজুরে বেঙ্গর গুটা পাইলা অনে, যদি আমার বিলালি বাংলাদেশে আলাই পাইলা না অনে। প্রথম আল্লাহর বন্দায় আনে ওলা, তার নামে এক তকবীর, নারে তকবীর। 12,000 টেকা দি কাইলকে মোবাইল লওয়া অইতো। সারা রাজি আছো নি? ইনশাআল্লাহ। ইনশাআল্লাহ, আমার মোবাইল কুনু অসুবিধা নাই। ও আল্লাহর বন্দা অকলে এখন কইলে 10টা পাইলিমু। বিলালি সাবর মোবাইল হাসাও ওলা গত বছর আইয়া থাকি। আলিয়া মধ্যে মেহনত করলা, কার উদ্দায় খাওরে বাবড়া ঠাকুর চিনো না। যদি আমার বিলালি আর সিদ্দিকি অইতা না, কেউ পাইলায় না অনে, বাংলার সারায় আলো আলো কররায়। ও তালা খেলারে রে সাবিয়া মাটাইন, কারবা জামির খে করের দোয়া। ইনশাআল্লাহ, আপনে যদি আরো থুড়া ফুরানি লাগে, আপনারে আমার তো লাগে হাদিয়া তো। ইনশাআল্লাহ, আল্লাহ, যত মানষে আমার বিলালিরে, আল্লাহর বন্দা জিন্দা এক অলি মানুষ, আপনারা সারায় খুশি মনে ইজাজত দিছইন তো? ও ইনশাআল্লাহ, নারে তকবীর। ভাই, আপনার মোবাইলর পয়সা অই গেছে ইনশাআল্লাহ। আল্লাহ, ও বিলালিরে আর তুমার কুত্তা পাগল গুলাগার আলিয়ামত আমার যত ভাইয়াইন্তে দিছইন, আল্লাহ সারারে লইয়া জন্নতো খুশি করাইও, কও আমিন। আল্লাহ যতর মাই বাপ নাই, আপনে এর সওয়াব দি মালামাল করিও, আমিন। জুলেখা নাম উঠলায়নি, জুলেখা। আমার জানে খবর নানি, ওলা দুখ লাগে, ওই যে যেতায় চুলুর ছাড়িয়া কুল্লুর কুল্লুর খর অইন নানি। ইতা তো সওয়াব পাই না, আমার জানে খবর একদিন দেই দিলাইতাম ওয়াজর বাদে। আর মাইক লইয়া আমি একবার, তারা একবার, আমি আল্লাহ রসুলর প্রেমর মালার গীত গাইতাম, গান গাইতাম, আর তারা পয়সা মনে কয় আমি বেশ পাইলিমু, পয়সা মনে কয় আমি বেশ পাইলিমু। ইতা কিতা লাগি কইলাম জানো নি? আইজকু যে নমুনা আর যে ঢং দেখাইছইন আপনারা, আমি এখন যদি সো আওয়াজ দিলাই বুলে, দুইজন, চাইরজন আর চাইরজন, আটজন মানুষ অনু উঠি যাও, আওয়াজ একটু দেইতে তো আমার মনে কর, আমার মানে একর বুঝা দশর লাঠি নাই নি, কাম নাই। আপনারার দোয়ার দরকার, মাদ্রাসায় আনছে, আমারে হাদিয়া দিব না নি? নিশ্চয় একটা দিব, আমার গাড়িওয়ালারেও দিব। আমি মাত্র আটজন মানষরে, নজওয়ান অকলরে কইমু, গামছাও না, টুপিও না, তকিও না। আমারে মাদ্রাসায় এক আশা করি আনছে না নি, কও চাই। বিলালির লাগি আনাইছে নি? আস্তা যে উঠিছে, আরে যে মানষে লক্ষ টেকার উপরে 5 মিনিটে দেওয়াই দিছে মাদ্রাসা লাগি, ই মানষে অনু কইতরা মোবাইল এগুও নাই, আমার নিজর ডিসক্রেডিট আছে না নি ভাই, ডিসক্রেডিট আছে না নি? ইনশাআল্লাহ, আল্লাহ তুমার বিলালিরে জন্নতো তো দিবায়, আমরারেও দিবায়, জন্নতো আমরারে একলগে ফুর্তি আমোদ করাইও। তুমি যেদিন তিলাওয়াত করি সূরায়ে রহমান হুনাইবায়, আমরারে আর বিলালি সাবরে সারারে একলগে রাখিও, কও আমিন। নমরুদের চাইর আটজন মানুষ উঠো চাই। অনু একজন, অনু একজন, অনু একজন। রাইত চুক্তি করি দিছি, জান, জানতে দেখো কি আল্লাহ। দেখি জলদি। ওলা মাথার তকি লইয়া আটজন মানুষ উঠো চাই, আর আপনারা যাইন যত পারইন, যাইন, আমার লাগি নায়, আমার লাগি নায়, এখন মাদ্রাসার লাগিয়া, যা আটজন মানুষ উঠো রে বা, জলদি উঠো ভাই, 2 মিনিটর ভিতরে কাম করো, আর এর ভিতরে খেলা অইতো, গান অইতো ইনশাআল্লাহ, আল্লাহওয়ালা গান অইতো। কও ইনশাআল্লাহ। ও ভাই, দিতে থাকিও, কেউ বাদ যাইও না, মদিনার জমিনো। আচ্ছা, ছাত্র অকল, এখন তাহাজ্জুদর টাইম না নি? খেলা লাগি গেছে রে, সকল মানষে, ছাত্র অকল উঠো যাইন, ছাত্র উঠো। ভাই, আল্লাহর নবীর মেহমান অকল গেছইন, দেও রে বা। চাইও কইরাম করি খালি 10 টেকি দিও না। তৌফিক খান চাচা 200, 100 স্টেজ থাকি লেখাইয়া, আমিও তুলা দিয়ার ইনশাআল্লাহ। লিমা তাকুলুনা মা লা তাফআলুন। কিতা লাগি ও কথা, আমার ভাই অকল, আমার বুজুর্গ অকল, আমিও 100 টেকা দিলাম। মাদ্রাসা লাগি ইগুলো খার আমার গুণ নি, দোয়াই আল্লাহ রে, ডিওল মিওল, ডিওল মিওল, ডিওল মিওল। না, না, নিও না। না, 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 কিওর মিলিতে? আন্দাজি বাঁচিও না, এটা অত মেহনত করছি। ও, আমি আরো 100। মাদ্রাসা লাগি ভাই দেও চাই, আপনারা তুলা তুলা পকেটে দিয়ার দেখো। আগে দিলেই তো আমি মানিয়ার। তুলা তুলা একর বুঝা দশর লাঠি, আমি কোনো ডিমান্ড করতাম নায়। আমি কিতা দুষ করলাম? ভাই, একর বুঝা দশর লাঠি, চুলদা দেও চাই, একজন বাকি থাকিও না। মদিনার জমিনো এখন তাহাজ্জুদর টাইম। তাহাজ্জুদর সময় খালে নিদ্রা ছাড়ি উঠি ভাই। আচ্ছা, চা খাওয়াইলে না, পানি তো খাওয়াইতে গরম পানি। বেটা দুনু বই গেছে। আমরাও দুজনে 100। মাশাআল্লাহ, মাশাআল্লাহ। দুই মেম্বার। ভাই, একবার তা পকেটে দিয়া দেও, অনু সামনে আনিও চাইন, আমার সামনে। বাক্স থইও না। দেখি চাইন, কিতা কামাইলা, হজ কামাইলা না উমরা কামাইলা। ছাত্র বাদে কেউ আটুন না। ভাই, ছাত্র বাদে আর কেউ আটুন না, ছাত্র আটো। মাশাআল্লাহ, তকবীর দেও, নারে তকবীর। মাশাআল্লাহ, মেঘর ঝড়ির কলে মানষে পকেটে দিয়া দিছইন। আল্লাহ, তুমি রহমতর ঝড়ি দি সারারে মালামাল করো, কও আল্লাহুম্মা আমিন। ও ভাই, লইয়া আইও, অনু আনি আমার সামনে রাখিও চাইন। লা ইলাহা ইল্লাল্লাহ। অনু, অনু, সামনে তো, সামনে তো। লা ইলাহা ইল্লাল্লাহ। না বা ঠকি যাইছো, একটা 500 টেকিও কেউ দিলে না নি, লা ইলাহা ইল্লাল্লাহ। আস্তাগফিরুল্লাহ মিন, ইতা কিতা করছইন নি? 200 টেকি কিছু দিতায় আছিল তো। আচ্ছা, অইবো হান্দেশ, ফুরির হান্দেশ, মুসলার হান্দেশ। নারে তকবীর। হকলে আইয়া চাচি লাইছইন মানষরে, করতা কিতা মানষে। আচ্ছা, কেউ যদি ইলা আছো বুলে, "হুজুর, নগদ নাই, বিকাশো আছে", তে কমিটিত দিবা, বিকাশো দিবা। মগর মদিনাত খবর যাইতো ছবি সহ। এখন ছবি সহ মদিনাত যাইতো নি কও? আল্লাহ, গুনার, হুনো, গুনার কারণে মাবুদ দূরে না রাখিও। আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। নমরুদের রাজ মিলে খলিল ভিখারি, ওরে রাজকুমারী জুলেখা তাইন ইউসুফের দাসী রে। হান্নান মন্নান, ও দেখছো নি? সামথিং সময়র ভিতরে একর বুঝা দশর লাঠি, কাতরা কাতরা দরিয়া সওয়াদ, এটুপ এটুপ করি ডাওরর পানি গড়ি, বরিকল বহল সাগর, অগুন গনিয়া দেখো এলা করিও না, অগুন গনিয়া দেখো এলা করিও না। ঠিক না বেঠিক? মানষে কত দিতা, আলিয়া মতে আর বিলালিয়ে যে খেলা লাগাইছইন, মানুষ চাচি লাইছইন। ঠিক না বেঠিক? মাশাআল্লাহ, মাশাআল্লাহ, 500 টেকি নি? 500, শাবাশ, শাবাশ, মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, ও আল্লাহ, আমি মদিনাত যাওয়ার বাদে অতা মানষর কথা মনো ফালাইয়া দেওয়াইও, কও আল্লাহুম্মা আমিন। বাবা, আব্বাস অকল, শাবাশ বেটা, আব্বাস অকল, আলহামদুলিল্লাহ, আর লাগতো নায়। এখান অসি করিয়ার, বাঁচিলে হায়াতে আরো পাইতায়। আগামীতে যদি আল্লায় আনইন, তে তো ফাবিহা। আমার মেম্বার সাবর আগামী 15 ফেব্রুয়ারিত বাৎসরিক বিশাল প্রোগ্রাম, আমিও যাইমু, আপনারাও যাইবা। ভাই অকল, কে মারমু, কে বাঁচমু রে বা, কাইল কিয়ামতর দিন সারা একলগে থাকতাম করি, আমল খানাইন বালা অইতো করি, দুই রাকাত, দুই রাকাত সলাতুল হাজত পড়ি দোয়া করবানি নিজর নিজর লাগি। এক সাবে আপনারে 200 টেকা দিছে। কে? এক সাবে। এক সাবে, আল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহ হাউজে কৌসরর পানি পান করাই। সিদ্দিক আহমদ, সিদ্দিক আহমদ। 28 জানুয়ারি সাহেবে আন্তর্জাতিক আলোড়ন সৃষ্টি করা আল্লাহর ওলি শামসুল ইসলাম বিলালি সাহাব, মোবাইল যারা আপনারা আলিয়া মধ্যে খালি টুরা টুর লাড়িছি, একর বুঝা দশর লাঠি। 28 জানুয়ারিত খেলা হবে ইমানর ময়দানো। আখালুকি, জাগার নাম কিতা? আখালুকি। আখালুকি, তান মাদ্রাসা চিনো তো? জি, জি। সারায় দলে দলে ফি দীনিল্লাহি আফওয়াজা। নবীজির আওয়াজরে এক গুরুয়ে পয়লা বিরোধিতা করছইন, আর অউ মোহাম্মদী আপনার পয়গম্বরে ইসলামর আওয়াজরে দলে দলে গ্রহণ করছইন। যাইবা তো ইনশাআল্লাহ? আমি গুনাগারও থাকমু। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহ, অর্থাৎ ওয়াজ নায়, চান্দার ওয়া আখিরু কইলিছি। চান্দা আর না। অয়, ওয়াজ রইছে, ওয়াজ রইছে। জলিল আহমদে আপনারে দিছইন 100 টেকা, আর সিদ্দিকে দিছইন 200 টেকা। মাশাআল্লাহ, সিদ্দিকে 200, আমারে নি? জামিলে 100 টেকা। আচ্ছা, হুনো। অগুনতা বাক্সত থই দিও, কাম অইগেছে। ওই, হারাইলো, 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 বাক্সত হারাইলো। আখতা যদি কারেন্ট যাইতো, তে আমার পুরা ফায়দা অইলো নে। বুঝছো নি? জাগার কাম নাই, আমার যেতা ভাই, আমার ভাইয়ে পাইছো না। ও আল্লাহ, আমি বাঁচিয়া থাকলে দোয়া রাখিও। আমি বাঁচিয়া থাকলে তুমারে আরবর পিছে গুয়ো দেবাইমু। ইগু লইলেইও। আর আমার ইতা মানুষ ইনশাআল্লাহুর রহমান। আর মোবাইলর লাগি শরম দিও না হুজুর। না। ইনশাআল্লাহ, ইগু কুনু নাই। এরে, ভাড়াটিয়া, অখন মাতাইলে মাতাইবে। ভাড়াটিয়া অকলে আইয়া হাজার হাজার নিতার, অউ দেশর সন্তান, অউ বিলালি আওয়াজ করলে, জনাজায় গিয়া বিলালি করবো, কান্দিবো। ইতা কিতা মাতো আর কিতা কও? কুন আলিমান, আও মুতাআল্লিমান, আও মুহিব্বান। আমরা গৌরব করিয়ার, আশা করিয়ার আপনারা খুশ অইয়া যে মাশাআল্লাহ মাওলানা আলী আহমদ সাবে যে সিস্টেমে করছইন, তাইন তো জান গেলেও কইতা নায়। জি না, জি না। কইবা নি? জি না, কইতা। আল্লাহ, আমরারে জন্নতো তুমি খেলা খেলানি লইও। কও আল্লাহুম্মা আমিন। এখন I am ready, your body. Ready আছো নি? রেডি আছো নি? বাপ তো বাপ, বাপ তো বাপ, বাপ তো বাপ। খরা বুঝলাই আহি, আধা ঘন্টা আগে কইলাম লালে ফুটা চা খাওয়াইতে, এটা দি নিমক চা। লালে ফুটা চা অইলো না, আচ্ছা গিয়া খাইলেই বাড়িত নাই অইবো। ইয়া আল্লাহ, আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আমারে আপনারার মায়া আছে নি? আছে নি? এখন যদি অনো আমি বাস্তব কথা কইয়ার, আখতাওয়ালা বুকুত আত দেই, আর মানষে মাতইন কিতা অইছে বুলে, অনো চিলকারি দের, বিশ্বাস করবা নি? বিশ্বাস করবা নি? করবা, নিশ্চয় করবা। আমার অন্তত 15-20 মিনিট আগ থাকি, ওই যে কইছি জান যাওগি, ওলা সিগনাল দের, যদি মিছা মাতি, আল্লায় কইবা, "তুই মুসাফিরিত মিছা মাতিলে কেনে?" মুখ ফসাই লইতাম। আমার অউ অকুত মেডিসিনে ভরা, দুইবার ইনসুলেন্স যে মানষে মারে, লাস্ট পর্যাত, অউ সাইডেদি প্যারালাইসিসর আমার উস্তাদ, ওতা কইয়া কইয়া পড়ি গেছইন, ওলা সিক মারে, দুইবার সিক মারিয়া আছে। কুন সময় কুন ঘড়ি কিতা অইবো? আমার বাংলাদেশর মাঝে আল্লার জাতে দেখের, এই ধরনর ঐক্যবদ্ধ অইয়া না লড়িয়া নিমরণ অত মানুষ কুনু প্রোগ্রামো পাইছি না। আমি লক্ষাধিক মানুষও পাইছি, কিন্তু এই ধরনর নীরব অবলম্বন করিয়া আমি পাইছি না। আর অত মজা লাগছে, ইলা মেঘর ঝড়ি লাখান চান্দাও দিছইন না। আল্লাহ, আমি প্রত্যেক ভারতর মুসাফির মাহবুদ, ইতা লাইভো দিবায়নি সারা না কাটাকুটি করবায়? দিবায়নি? আমার ভাই অকল, আমার বুজুর্গ অকল, চাইও কাটিয়া কইও না বুলে বেটায় আইয়া চান্দা করি আর তার কথা কইয়া লইয়া গেছে গিয়া পুকুরির। ইতা করবায়নি? আপনে আইছইন নি, আপনার ইবার দিদার নাই কেনে? কাটছি তো ও এখানে তে ইতা। কাটছি করতে দিও না। বৈরাগী বাজারর মাছ ব্যবসায়ী আব্দুল্লাহ, তাইন 5000 টেকা দিবা, তান মা বাবার দোয়া লাগি। মাদ্রাসাত নি? জি। দোয়াই আল্লাহ রে, কমরো আত ধরে, কমরো আত ধরে, নারে তকবীর। মৌলভী বাজারর মাছ ব্যাপারী এসকে নুরুল্লাহ হিরো হুন্ডা। কিতা নাম? আব্দুল আহাদ, শাবাশ বেটা আব্বাস, নারে তকবীর। হিরো হুন্ডা এসকে নুরুল্লাহ 5000 টেকা মা বাপের জন্য, আল্লাহ আপনে কবুল করে নেন, আমিন। ও ভাই, যদি মায়া থাকে, ওখান চাও যে আলী আহমদরে আরো পাইতায়, আমারে মাফ করি দিও। মাজিদুল ইসলাম মাদ্রাসা 2000 টেকা দিবা। মাজিদুল ইসলাম মাদ্রাসা 2000 টেকা দিবা, লেখিয়া রাখো গা। নারে তকবীর। আমারে আইজকুর লাগি, সারা হামেশাকুর লাগি নায়, মাফ করি দিলে ওখান কইও বেটা গিয়ে মজবুরি কইছে। আল্লায় হকলতা অইতো, সাপও মরতো, লাঠি ভাঙতো না। আমার যে চিলকারি এখন দের, আমার আত না দেখাইলে আপনারা বুঝতা নায়। আমি আইবার আগর দিন ট্রেইনো থাকি পড়িয়া সারা শরীলো জখম। অউ দেখলে বুঝবা, কইতে চকুর পানি আর ইনো আত দিলে দুখ পাই, অউ দেখরানি। ইটা সুগারআলা মানুষ সামান্য গাইলে অইলে, হনাত জখম, মাথাত জখম, আমার টেঙ্গো জখম, আমার এর আগর 2 বছর আগের ই আত ইখান ভাঙ্গা। আশা করি আর আমারে বদদুয়া করতায় নায়, বারবার পাইতায়, অউ আশা আছে না নি? এরলাগি আমারে দোয়া করিও, মুসাফির আমি মখতসর দোয়া দিমু। দোয়ার বাদে আমি সালাম করিয়া বিদায় লইমু। মুসাফার আত দিও না, আমার জানে চায় মুসাফা করবার লাগি, হকলরে হু দিবার লাগি মাথা দিয়ারলে, কিন্তু সারার লগে যদি লাগি রাইত গুয়াই দিব, আর আমি কষ্ট অয়, আমার শরীরও জখম। দুরূদ শরীফ পড়উক্কা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মাশাআল্লাহ। আমার হুজুরর বাড়ি অনু। জি, হুজুরও আমরার এলাকাত ইমামতি করে না। 30 বছর থাকি এক মসজিদে। এক মসজিদে। তে তান কিতা আছে বারবার খালি দেইন। হুজুর, আমি এক আরবিরে কইছলাম, কুরেশ বংশর মানুষ, আসরর নমাজ পড়িয়া আমি বইয়া গফ করিয়ার, কুরেশ বংশর মানুষ। ও হুনো, মায়ের নাম আমিনা, ও টান দিয়াও দোয়া করিলিমু, ইজাজত আছে নি? মায়ের নাম আমিনা বিবি, আপনার লাখান বিশ্বাস করবো, আমি না কইয়া পারিয়ার না। আপনার লাখান মসজিদে নববীত আমি রিয়াজুল জান্নাত, আপনি আল্লাহর বাড়ি দেখছেন তো? রিয়াজুল জান্নার ওগালাত আমি, তা দেখছেন তো মিম্বর মেরাব আছে, মুসল্লাত মনো আজান অইগেছে, ইফতার কররা, আমিও রোজা। আর আমি গেছি, তাইন আমারে খাজুর এগু দিছইন। আল্লাহর এক বন্দা মনো বাদে জানলাম, তাইন 41 বছর থাকি অনু রোজা রাখইন, বাড়ি ঘর খানো ইতা মাতাইছে কইন না। ও আল্লাহ, আপনার চেহারার লগে মিলে রে বা, বুঝছো নি? কতবার পয়সা দিয়া আছইন। ও আল্লাহ, ও আরহামার রাহিমিন, কুন একটা টান দেওয়া থাকলাম, ফাউরি লাইছি রে বা আল্লাহ। বাস্তব, কিতা টান দে? মনো অইগেছে, কে মনো করিছইন? কিতা নাম? মাশাআল্লাহ, কাতার থাকিয়া। ও ভাই, ও ভাই, তুমি আমারে কুনুদিন পাইলে একটা গালো চুমা দিও রে বা। নারে তকবীর। আমি না টান দিছিলাম। আয়, আপনে কইছইন নি? আপনে আসলেও আমরারে লুকাইতরা, আপনে ইফিরা কাম করি আইছইন। আপনে ইফিরা যেতাও ঘটাইন মদিনাত ঘটাই দিছইন। কও নারে তকবীর। আল্লাহ তো বেলাইনে গেছিল কি? আপনে নি? আমরা মাদ্রাসার চিন্তা করতে পারি নি, তাই? নারে তকবীর। মাদ্রাসার সেক্রেটারি সাব 5000। আর এখন যদি আমার নতুন হাজি সাব মেম্বার সাবে ওই যে আগে দিলা জড়ি লেখার মগর করে দিছইন জানি, যদি মনো করি দিতা না, খেলা সারা নিউগি গেছিল, ক্যান্সেল অই গেছিল কি? এক কাম করো, আল্লাহ, আল্লাহর রসুলর কারণে ডাবল জরিমানা এগু করিলাই, বাদে টেকা আরো 1000 দিও, আমার দিল বিজয় করিলাইছো। সুবহানাল্লাহ, এক বাদে আরো মাদ্রাসাত দিও। নারে তকবীর। ইতা দেরা, ইতা দিবা। আরো 1000। মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। নবীজির মার নাম আমিনা সারা জানি না নি? আলিম অকলে মাতিও না, নানিজির নাম তো জানি না। জানি নি? জানি না, হকলে জানি না। নবীজির মার নাম আমিনা আর নানির নাম কিতা? ও হুনিও, বালা করি হুনলে মনো রাখতায় পারবায়। হুনবায় নি বালা করি? মায়ের নাম আমিনা বিবি, বুর্রা নানির নাম। নানির নাম কিতা? বুর্রা। নানির নাম কিতা? বুর্রা, বুর্রা, বুর্রা। মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী। ও বিলালি সাব, ও টান দিয়াও দোয়া করিলিমু রে বা, অত টেকা দিছইন রে বা। কইবা ইগু ঠগ, আমরারে কইছে টান দিতো, একটা টান দিছে না। জানার গেলে গেছে কি? মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর, আব্দুল মুতলিব, থুড়া সবর করো ভাই। আব্দুল মুতলিব কার নাম? আপনারা কইও না, অডিয়েন্সে কউক্কা। আব্দুল মুতলিব নবীজির কার নাম? শাবাশ বেটা আব্বাস। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। হাশিমি খানদানি নবী, কুরেশি হাশিমি যিনি, জগতে সুনাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। কও সুবহানাল্লাহ। ভাই। হুজুর।